హ్యాపీ లైఫ్, మంచి శాలరీ, అమ్మా నాన్నల్ని బాగా చూసుకోగలుగుతున్నాను. ఈ లైఫ్ కోసం చేసే పోరాటంలో అందరూ గెలుస్తారు, కానీ కాలం పెట్టే పరీక్షలో నెగ్గితేనే. కొందరు మాత్రం గెలవలేము అన్న భయంతో ప్రతిక్షణం ఓడిపోతూ ఉంటారు. నా పేరు శామ్, నేను ఎంసీఏ చేశాను. వీడు నా ప్రాణ స్నేహితుడు అజయ్, అలియాస్ ఏజే. వీడు కూడా నాతో పాటు ఎంసీఏ చేశాడు. ఇద్దరం ఎప్పుడూ పోటీ పడుతూ చదివేవాళ్ళం. పోటీకి తగ్గట్టు మంచి మార్కులతో పాస్ అయ్యాం. మిగతా ఫ్రెండ్స్ అంతా కొంతమంది జాబ్లవేటలోను, మరికొంతమంది అమీర్పేట్ ఇన్స్టిట్యూట్లలో, మరికొంతమంది వేరే రాష్ట్రాలకు వెళ్ళారు తమ అదృష్టాన్ని పరీక్షించుకుందామని. మేము కూడా ఇంటర్వ్యూస్కి బాగా ప్రిపేర్ అయ్యాం. రే, ఈరోజు మనకి ఇంటర్వ్యూని మర్చిపోయావా? లేదు, రెడీ అవ్వు. సరే, నువ్వు రెడీ అయ్యాక నన్ను లేపు, నేను రెడీ అవుతా. సరేరా, త్వరగా రేపు, మళ్ళీ లేట్ అవుద్ది. అరే ఏంట్రా, ఇంత పెద్దగా ఉంది కంపెనీ, నువ్వు రారా? ముందు మనం పార్టిసిపేట్ చేస్తే కదా ఏమైందో తెలిసేది. ఆల్ ది బెస్ట్. మే ఐ కమ్ ఇన్ సార్? Yes, come in. గుడ్ మార్నింగ్ సార్. Please be seated. Thank you, sir. Hi, Sam. Can you tell me about yourself? My name is Sam, sir. I have done my MCA from Sindhura College, Hyderabad. I did my graduation from Gautami Degree College. My hobbies are playing cricket, watching TV, and... Watching cricket, sir. What? What are your strengths? My strengths are hardworking and positive thinking. Okay, then what do you mean by hardworking? I work very hard until I finish my work. Oh, nice. What is your career goal? I want to work in a good company, sir. What do you mean by good company? Okay, thank you, Sam. You can leave for the day. Next candidate, please. May I come in, sir? Yes, come in.
Good morning, sir. Good morning. Have a seat. Hi, Ajay. Tell me about yourself. My name is Ajay. I have done my MCA from Sindhura College, Hyderabad, sir. I have a graduate from Sri Chaitanya Degree College. I am from Karimnagar and presently staying at Kukatpally. My father is a carpenter. I have three siblings. One is elder brother, younger brother, and elder sister. What do you know about this company? This is a one of reputed software company. Company gives a software support to the many small scale industry in website development, ERP, etc. Have you attended any interview before? Yes, I did. Why didn't you get selected in it? I performed my best, but they rejected my profile. Okay, Ajay. If you got selected, we will be informing you. Thank you, sir. ఏమైందిరా? బాగానే అయింది కానీ ఈ మూర ఇది కూడా రాదనిపిస్తుంది. అలా అనుకోద్దురా, ఎవరికి తెలుసు, వాడికి నీ పర్ఫార్మెన్స్ నచ్చిందేమో, నీకే జాబ్ వస్తుందేమో. ఏమోరా, నాకైతే నమ్మకం లేదు. సర్లే పదా, రేపు ఇంకో ఇంటర్వ్యూ ఉంది, ప్రిపేర్ అవ్వాలి కదా. రే ఏదే, ఇవాళ ఇంటర్వ్యూ ఉంది లేకు. ఎన్ని ఇంటర్వ్యూ వెళ్ళాం, ఒకటైనా వచ్చిందా? నాకు రావాలని లేదు, నువ్వు వెళ్ళు. అలా అనుకుంటే ఎలా రా, లే వెళ్దాం. అరే నేను రాను రా, నువ్వు వెళ్ళు. సరే నీ ఇష్టం. సామ్, అరే ఆల్ ది బెస్ట్ రా, మంచిగా పర్ఫామ్ చేయి. సరే రా, లేచే మన తిను. ఏమైందిరా? ఏమైద్దిరా, ఎప్పట్లాగే దృష్టం మరొకరిని వారించింది. నేను చెప్పాను కదరా, జాబ్ మనకి రాదు, గమ్మున ఇంటికి వెళ్ళిపోదాం, బెటర్. అలా అనుకుంటే ఈ కాంపిటేటివ్ వరల్డ్లో బతకలేం రా. నువ్వు అలానే అనుకుంటూ ఉండు, నీకు ఏదో రోజు అర్థమవుతుంది జాబ్ రాదన్న సంగతి. సర్లే పదా, ఆకలిస్తుంది, మనం తిందాం. రే నేను ఇంటర్వ్యూకి వెళ్ళొస్తా. సరేరా, నేను ఇంటికి వెళ్ళిపోదాం అనుకుంటున్నాను. నాటకాలు వేయకు, తినేసి రూమ్లో. మే కమిన్ సార్? ఎస్ ప్లీజ్ కమిన్. గుడ్ మార్నింగ్ సార్. గుడ్ మార్నింగ్, ప్లీజ్ హ్యావ్ అ సీట్. థ్యాంక్ యూ సార్. So, Sam, you have done MCA, right? That's great. So, please, go through your resume first. My name is Sam, sir. I have done my MCA from Sindhura College, Hyderabad. And I did my graduation from Gautama Degree College. My hobbies are playing cricket, watching TV. Thank you.
Well, Sam, why did you choose MCA? Actually, I'm passionate about technologies. So after graduation, I thought MCA is the right choice for me. That's why I have chosen MCA. What's your project in MCA? Yeah, C Procure, sir. Can you please elaborate it? It's a tender handling process wherein all tender details, contact details are maintained in an automated manner. This application maintains the list of invitations to each and every tender. Once the tender is closed, the report will be generated automatically with granted tender details. In this, least amount bidder will become the owner of that particular tender. That's all about my project. Well done, gentlemen. You are in. Congratulations. All the best. ఒక్కసారి ఓడినందుకు గెలుపు రాదేమోనని భయపడి గెలుపుకి దూరంగా పారిపోకూడదు. యుద్ధంలో సైనికుడిలా ధైర్యంగా పోరాడి గెలుపుని సాధించే వరకు నిద్రపోకూడదు. నీవు గెలుస్తావన్న నమ్మకం ధైర్యాన్నిస్తుంది. ఆ నమ్మకం గెలుపుని దేశం భరతుడు పాలించిన నా ఈ దేశం సిరి సంపదలతో తూగిపోయిన నా ఈ దేశం సువర్ణ అక్షరాలతో లిఖించబడిన చరిత్ర కానీ ఇప్పుడు ఇది గతం మరి నేడు నేటి యువత ఏమనుకుంటున్నారో వాళ్ళ మాటల్లోనే విందాం